놀이터 ASMR 구독과 좋아요 꼭 눌러주실 거죠? 토끼 여러분 안녕하세요, 토끼입니다. 자, 저는 오늘도 점토 부수기를 위해서 나다린의 힐링을 위해서 점토 만들기를 해야 되는데요. 지난번 영상 보셨죠? 나린이 다린이가 마지막에 저한테 슬라임을 넣어서 만들어 달라고 얘기를 했습니다. 다음에 슬라임 넣어서 만들어줘. 다린이도. 뭐라고? 네, 그래서 지금 문구점에 슬라임 사러 왔어요. 내가 요즘 무슨 복인지. 안녕하세요. 치젤몬을 사라고 나린이가 그랬거든요. 치즈 슬라임 이건가? 찾았다. 이거예요, 이거. 네, 그리고 아이클레이도 지금 색깔이 다 떨어져서 몇 가지 사야 될 것 같아요. 초록색도 없었고, 검정색. 해상도 여기 있습니다. 네, 여러분, 저는 오늘도 이렇게 점토 부수기 재료를 한 보따리 사가지고 집으로 들어갑니다. 이거 지난번에 그냥 만들 때도 혼자 하니까 한 3-4시간 걸렸거든요. 이 안에 슬라임까지 넣고 하니까 아마 더 걸리지 않을까 싶어요. 자, 여러분, 드디어 만들러 올라왔습니다. 자, 근데 오늘은요, 제가 카메라를 옆으로 잡았는데요. 그 이유는 특별 게스트가 있기 때문이죠. 인사해주세요. 안녕하세요. 안녕하세요. 오늘 제가 혼자 3-4시간 동안 만들 자신이 없어서 우리 토니님도 불렀습니다. 뭐 만드실 거죠? 저는 일단 첫 번째 야구공. 야구공이요? 오케이, 좋아요. 저는 저 여기다가 이거 넣어야 되는 거 아시죠? 이게 되게 출렁출렁한 액이에요. 저는 바나나. 차라리 바나나가 될 거예요. 저는 이거요, 클레이로만 하면은 약간 좀 부서지는 느낌이 덜해서 흰색 일부러 점토 섞고 있어야 돼요. 저는 그러면은 이 춘사 전투만 그럼 쓸게요. 마음대로 하십시오. 괜찮습니다. 일단 이걸 크게 좀 해주세요. 너무 작잖아요. 왜요? 커야지 소리가 이렇게 그 느낌도 있고 그래요. 아니 이 정도면 돼요. 이렇게 일단 슬라임을 어떻게 넣으라고? 넣어서 안에다가 하십시오. 넣어주세요. 저 어떻게 넣는지 몰라가지고 제가 넣어주세요. 빨리. 뭐 하는 거죠, 저한테? 조금 크게 할까 그러면? 그냥 각자 만듭시다. 아니 어떻게 그러면 넣는지 내가 도와달라고 하는 의미가 없잖아요. 저 어떻게 넣는지를 몰라요. 손금 있는 마음으로 네네네, 그렇게 해주시면 됩니다. 이거를 넣게. 맞다! 이거 안 넣었어요 진짜. 나 생각보다. 슬라임 넣어야 되네? 응. 왜 그러세요? 바보. 그러면 안 돼요. 바보. 이게 뭐예요 이거? 슬라임이에요, 치젤몬이라고. 그래요? 잠깐만, 이거 잘 넣어야 돼요, 폭 쏟아져요. 잘 끊어주세요, 이렇게 손으로. 좀 끊어서. 또 안다고 또. 이거 왜 달래? 왜 이걸 굳이 뭘 또. 너 달래는 거지? 아니야, 다린아, 너 왜 그러니? 자. 어머! 이상한데요? 이러면 안 될 것 같은데, 이거? 근데 이거를 꽉 누르면 터지니까 모양 잡기도 힘들고 지금 되게 어려운 미션을 줬어, 다린이가. 어디서 본 거야, 너네? 도대체. 이거 뭐죠 이거? 자꾸 튀어나오죠? 이게 뭐죠 이거? 계란 터진 것 같다. 계란 하나 같다. 어떡하지? 큰일 났다. 되게 힘든데 이게. 이거 참 속상하네요. 참 이게 어떡하지 이거? 여기다 덮어. 계속 덮고 있어 지금. 그래갖고 아니 그러니까 한 판쯤에 이렇게 덮으라고. 나 바나나가 점점 커지고 있어 계속. 덮으라고. 나도 마음은 그래요. 모르겠어요. 어쨌든 이거 여기 넣으면 여기 터지고. 어떻게 어머. 왜 이러는 거지? 아니 이게 나 지금 이해가 안 되는 게 덮어서 뒤집고 다시 여기 또 덮은 거야. 녹나? 클레이가? 잠깐만요. 이거를 한번 섞어볼게요. 이거는 실패작이니까. 응. 네? 슬라임이 녹나? 녹네. 녹는데? 일단 녹아. 땜빵 하면서 대충 이거 만들고 슬라임 넣는 거 한 개만 합시다. 나 하나, 토니님 하나 이렇게 딱 2개만 합시다. 슬라임 넣는 거는 안 되겠어요 이거. 잠깐만 이거 어떻게 해야 돼? 이러다 밤새겠어요. 오 마이 갓. 그냥 발라야 되겠다. 안 되겠다. 이것만 빨리 먼저 바를게요. 코팅을 해야 돼. 얘네들은 안 되겠어. 저는 아이스크림 만들어 볼게요. 아니 이거 뭐 찐빵같이 됐죠? 이게 야구공인데? 진짜 완전 그게 무슨 야구공이야. 네, 저는 이거 뭐 같아요? 네? 제 거 뭐 같아요? 절구? 절구. 이거 아이스크림. 오늘 이상하다. 네. 토니님이랑 같이 하니까 좀 나 원래 좀 잘 만들었었는데. 우리 토니님은 그럼 만두 가지고 계속 하시고요. 만두 끝나신 거예요? 네? 그럼 제가 만든 거 매니큐어 발라주세요. 그게 더 나을 것 같아요. 도움이 안 돼. 하나 더 떨어지고 뭐 하시는 거예요? 이거 어떻게 해요? 닦아야지. 나 만드는데 방해되잖아요. 그런 진짜. 지금 그 나린이 다린이 나이 자녀분을 키우시는 부모님들 아무튼 화이팅 해주십시오. 갑자기. 쓰다. 예 수고하세요. 쓰다. 여기 발라주세요. 도넛 좋다. 자 일단은 1차 완료했습니다. 토니님, 네. 그냥 주무세요. 네. 너무 덥지덥지 않을 것 같아. 여기 지금 세고 있어요. 빵꾸 났어요. 여기 빵꾸. 아까부터 났었어요. 빵꾸 났어요. 빵꾸. 이거 어떻게 해요?
방귀 뀌셨어요? 아, 소리가 나는데? 여기서 난 거잖아. 아 여기 스프링클을 어떻게 해야 되나? 그것도 하나하나 일일이 해야지. 저도 굉장히 디테일한 사람 아니겠습니까? 이 정도면 도넛 같잖아. 더 해야 돼? 이만큼 하면 됐잖아요, 그죠? 이봐 도넛 같잖아, 도넛. 이것도 발라주세요. 짜잔. 자, 토린 여러분, 이렇게 토니님이랑 완성을 했습니다. 여기 이렇게 9가지랑요. 네, 실패자 슬라임 점토까지. 오! 다 됐는데요. 이거 안 되겠는데, 이거는. 아. 어쨌든 잘 말려서 나린이 다린이랑 부셔보도록 하겠습니다. 나린아, 점토 부수러 가자. 오예? 나린아, 점토 부수러 가자. 또 안 들었어? 못 봤지? 어디 있는지 모르지? 내가 아까 이쪽에 갈 때 없었는데. 없었다고? 네가 관심 있게 안 본 거지요. 자, 저기 엄마가 여기 또 줄 세워놨죠. 짜잔. 잠깐만 얘들아, 잠깐만. 왜? 지금 그게 중요한 게 아니야. 이거 뭐야? 이거 뭐야? 이거. 잠깐. 엄마 이거 떨어지지도 않아. 아니야? 이거 슬라임 넣은 건데 완전 실패 각이라서 안돼. 완전 다 녹았네 이거. 이거 슬라임이 클레이를 녹여버리는구나. 자, 나리야 다리나, 너네가 이거를 봤다시피 대충 짐작은 갈 거야. 점토 안에 슬라임 넣기 실패했는데 그래도 여기 위에는 이렇게 발랐거든. 소리가 날지도 몰라요. 그리고 또 엄마가 좀 실수한 게 있어요. 매니큐어를 좀 싼 거를 사보겠다고 제일 싼 거를 샀더니 이게 안 말라가지고 글쎄 말리는데 이틀이 걸렸거든. 48시간. 그래서 혹시나 이게 소리가 안 날지도 몰라. 지금 보면 이게 잘 이렇게 소리도 잘 안 나는 것 같은데 좀 불안한데 할 거야? 응. 그리고 이게 점토 부수기 마지막이 될지도 몰라. 왜? 신중하게 부셔줘. 왜? 엄마 너무 힘들었어. 아, 엄마한테 한 번 더 할 거야. 그래가지고 얘들아, 손은 왜? 한 번 더 할 거야. 할 거야? 하고 싶어? 알았어. 지금부터 토린 여러분, 점토 부수기 합니다. 제일 불안한 식빵. 그래, 먼저 한번 갑시다, 다린 씨. 식빵 부수기. 끝. 소리 나네. 그래도 응. 많이는 안 나지만 일단 나린이 거. 엄마. 아, 저예요? 알겠습니다. 딸기요, 딸기. 딸기. 딸기 부수기. 아, 돼야 되는데. 이거 뭐야? 됐다, 나린아. 그치? 응. 오, 그래서 소리는 나네. 응. ASMR. 이게 확실히 소리가 좀 약한 것 같지 않아요? 이게 잘 안 말른 것 같은. 마르긴 말랐을 텐데 이게 좀 진짜 그러네. 이게 제일 땡땡하다. 자, 수박 점토 부수기 갑니다. 이거는 토니님이 만든 거예요. 아빠가 이거 만들어준. 뭐야, 뭐 이게? 같아 이게? 야구공. 오! 어떻게 알았지? 갑니다. 헉! 아빠가 만들어준 야구공은 짧고 굵게 소리가 났다. 자, 우리 나린이 이거 뭘까? 이거 복숭아. 오! 복숭아 같았어? 응. 엄마 잘 만들었어? 응. 이거 엄마가 만든 거야? 네, 다 야구공 빼고 다 엄마가 만들었어요. 아빠 매니큐어 칠해주고. 복숭아 부수기. ASMR. 소리 너무 잘 나. 근데 좀 길지 않아. 짧아. 그래도 소리는 나잖아. 나긴 나네. 이번에는 케이크 ASMR입니다.
다 춥다. 다들 소리가 짧아. 소리가 길게 나지 않아. 아이스크림 아이스크림. 오, 아이스크림 잘 만들었다. 아, 약해. 아, 약해. 자, 드디어 나리나 궁금한 게 왔다. 슬라임 다 세고 막 클레이 다 녹은 이 바나나. 소리가 날까 봐요? 오! 우와. 에? 슬라임 어디 갔어? 없는데? 다 흡수한 거 아니야, 아이클레이가? 오늘이? 다 세가지고 흡수돼 버렸나봐. 아, 이게 안 되네. 힘드네, 슬라임 넣고 하는 게. 더 나쁘시게 ASMR. 왜 이렇게 예쁘게 푸시는 거죠? 가지려고. 소리도 안 나게? 소리가 안 나잖아, 이렇게 예쁘게 푸시니까. 따뜻해. 이거 뭐할 따지? 자, 이렇게 해서 오늘도 슬라임 부식을 해봤어요. 세 번째 시간이었죠? 재밌었어? 그래요? 근데 엄마는 이제는 못하겠어요. 힘들어서. 아니야. 같이 만들 거면 하고요. 같이 안 만들 거면 안 같이 하자. 같이 만들자. 지금 촬영 끝나고. 네? 저한테 왜 그러세요? 그럼 여러분, 다음에 또 만나요. 안녕.